ยุคสมัยเปลี่ยนไปอย่างรวดเร็ว ไทบ้านเฮาหลายคนแล่นนำบ่ทัน บางคนฟ้าวแล่นนำจนเมื่อย จนท้อ จนสิ้นหวัง สิมีจักคนที่ไปทันมันแล้วสำเร็จ พวกเฮาอยู่ในยุคที่โลกกำลังบอกว่า รัดเข็มขัดแน่นๆ เด้อ โลกสิพาซิ่ง สังคมสิพาฟ้าว จนหลายคนเมื่อยคักเมื่อยแน่ เพราะต้องแล่นไวขึ้นกว่าเก่า ความทันสมัยกำลังเปลี่ยนแทบทุกสิ่งทุกอย่างในบ้านเฮา อาชีพที่เคยสร้างเงิน สร้างบ่ได้คือเก่า เทคโนโลยีเครื่องจักรเฮ็ดงานแทนคน จนบ่มีไผอยากเฮ็ดงานเมื่อย เงินกลายเป็นสิ่งหล่อเลี้ยงความสุข จนเกือบซุชีวิตตั้งหน้าตั้งตาหามัน หาจนหลงลืมความรู้สึกของคนรอบข้าง และคนข้างหลัง ความฟ้าวฟั่งเปลี่ยนหลายสิ่งหลายอย่าง เปลี่ยนจนคนไทบ้านเฮาเฮ็ดหยังบ่เป็น ลองผิดลองถูกมานับบ่ถ้วน จนกลายเป็นราชาเงินกู้ เป็นหนี้เป็นสิน สิบอกว่าบ่ให้กู้ก็บ่ได้ เพราะไทบ้านบ่มีเงินถุงเงินถัง ความอยากมีอยากได้สร้างฐานะหน้าตา เฮ็ดให้คนเฮาบ่มีอิสรภาพของรายได้ ออกรถก็ต้องผ่อน สร้างบ้านก็ต้องผ่อน หลายคนเป็นราชาเงินผ่อน หนึ่งในนั้นก็ผมล่ะครับ สิเฮ็ดจั่งใดได้ คนเฮาเกิดมาต้นทุนต่างกัน ยุคสมัยมันบอกให้เฮาฟ้าวฟั่ง ไปให้ทันยุคสมัย แต่มันจะทันสมัยได้ คือต้องใช้เงินครับ ความทันสมัยมันมีมูลค่า มันมีดอกเบี้ย มันมีค่าใช้จ่ายอยู่ซุมื้อ สิเล่นโลกโซเชียลก็ต้องมีเน็ต ใช้มือถือก็ต้องมีค่าโทร มีรถก็ต้องเสียค่าน้ำมันแบบนั้น เพราะสิ่งเหล่านี้ล่ะครับ เฮ็ดให้ไทบ้านหลายคนบ่อยากฟ้าว เพราะฟ้าวหลายก็เจ็บโต ย้อนว่ารู้โตดีว่าแล่นนำยุคสมัยบ่ทัน ก็เลยต้องกลับมาพึ่งพาวิถีเก่าๆ ง่ายๆ บ่ฟ้าวจนเกินไป อยากเป็นนายตัวเอง ต่อให้ได้เงินน้อยๆ ก็ยอม มาใช้ชีวิตบ้านๆ เฮ็ดเกษตร เลี้ยงควาย หาปลากิน ปลูกข้าวกิน ใช้ชีวิตให้พอเพียงที่สุดเท่าที่สิเฮ็ดได้ พอเพียงเพื่อสู้กับความทันสมัยที่ราคาแพง สิ่งที่ดีของการบ่ฟ้าวตามยุคสมัยจนเกินไป คือบ่เสี่ยงหลาย ฟ้าวแล่นหลาย มันก็ล้ม ก็เจ็บ ก็เมื่อย ทุกคนออกจากบ้านด้วยความฝัน ของซุคน เหตุผลหลักก็คือ หาเงินให้ได้หลายๆ แต่บ่รู้ว่าต้องเสี่ยงส่ำใดถึงสิแล่นนำยุคนี้ทัน บ่มีระยะทางของรายได้ มีหลายก็ใช้หลาย อยากได้นั่น อยากได้นี่ บ่มีจบ สุดท้ายยุคสมัยมันแล่นไปอย่างไวครับ ชีวิตคนพยายามปรับตัว